와, 나무 봐. 속쪽에 둘러싸였다, 아버님. 형님, 드디어 다 왔습니다. 와우. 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 여기서 오늘 잔다고, 제가? 와우. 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 고생하셨습니다, 형. 고생했다. 내려보자. 와우. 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 천재행지 어떠니? 저는 대만족이요. 응? 이리 와다니. 너무 좋습니다. 좋지. 여기 완전 우리밖에 없는 거잖아요? 응, 우리밖에 없어. 좋다. 운치 있다. 바람은 확실히 아까 거기보다는 덜 울지? 딱 가려져서.